Welcome to Sylhet to London. R Sylhet to London এখন আপনারা দেখতা পাররা প্যারিস। সো প্যারিসর আমরা সকল বন্ধু অকল একলগে আছি, বাট আমরা দুই একজন আছইন এবো শপিংও বিজি। একটা খুবই সুন্দর একটা জাগা প্যারিসর, ঘুইরা আপনারারে দেখাইমু। আর এই মুহূর্তে আমরারে লগে দিয়া থুড়া দেখাইলাই। আপনারা যে যেখান থাকি জয়েন করছইন, আশা করি প্যারিস এত সুন্দর একটা জাগা, দেখতা পারবা বালা দিকে। আমি ব্যাক ক্যামেরা দিয়া দেখাইমু, আপাতত ফ্রন্ট ক্যামেরা দিয়া দেখাইরাম। আসলে লাগের না প্যারিস আছি না লন্ডন আছি। ই এরিয়াটা ইংল্যান্ডর লাখানও লাগের, দেখরানি। সো আর কে কই থাকি আছইন? আমরার লাভলি খান জয়েন করছইন, সালাম আলাইকুম। ইকবাল হুসেন বাংলাদেশ থাকি জয়েন করছইন। ইকবাল ভাই, কিতা খবর, বালা আছইন নি? ই জাগাটা আসলে খুব সুন্দর। আপনারা যে ই করেদি যত, মানে, নিচে যত জাগা দেখরা, এগু station, underground station, metro যেটারে কইন, কেউ কইন মেট্রো, কেউ coin underground station. আর ও সাইডে দি খুব সুন্দর সুন্দর বিল্ডিং অকল, সব বিল্ডিংও গ্লাসর। আমরার গাড়ি অইলো গিয়া ও বিল্ডিংর তলে, মাটির তলে, চাইর তালা আরো আছে এখনর তলে। ইনো প্রত্যেকটা জাগা আরো নিচে আরো চাইর তালা আছে। আর উপরে দি তো প্রত্যেক বিল্ডিংর আরো অনেক তালা আছে। খুবই নাইস জাগা। আমরার ইমরান ভাইর বার চাইরাম, শপিং শেষ, লন্ডন যাইবার পথে। লুক গ্রেট, আমরার লেখছইন হামিদা মজুমদার। কিতা খবর আফা, আপনে বালা আছইন নি? আর ও একটা গেইটর লাখান লাগে, একটা খুবই উঁচা, চউখে দি চাইলে বেদনা করে। জানি না আপনারা কিলা দেখতা পাররা জিনিসটা, কিতা প্যারিসর কিতার লাখান। আমরা সামনে দি যাইমু আরো। তো চলো আমরা ব্যাক ক্যামেরা দি দেখি, ব্যাক ক্যামেরা দি কিতা আছে। So back camera দি আমরা দেখরাম সামনে আছে আন্ডারগ্রাউন্ড স্টেশন, এরপরে একটু জুম দিয়া দিয়া দেখাইমু আপনারারে। এই জাগাটা আসলে খুবই নাইস। আপনারা প্যারিস ভিজিট করলে আইবা অবশ্য, নিশ্চয় আইয়া ভিজিট করবা। জাগার নামটা আমি আপনারারে দেখাইরাম, এই শপিং সেন্টারর নাম। ও দৌকা শপিং সেন্টারর নাম দেখা যায়। ইনো ও বিল্ডিংর নাম অইলো গিয়া একটা ফোর কিতা কে জানে, Thames. Four Thames অইলো গিয়া ও শপিং সেন্টারর নাম। এরপরে আমরা একবারে হো সামনের দিকে যাইমু, বাট এর আগে আমরা ও আর একটা বিল্ডিং আছে, ইগো শপিং সেন্টার। আমরা আস্তা ঘুইরা দেখমু, আশা করি আপনারা এনজয় করবা। লগে যেরা আছইন, কিতা খবর? লেখছইন ভাইর নাম গেছে গি, আপনারা কমেন্ট সবে কররা, বাট খুব ফাস্টে দৌড়ের। ও সাইডে দি আরো বহুত জিনিস আছে দেখার, নাইস। আমরা চতুর্দিকে ঘুইরা দেখমু, আশা করি আপনারা সবাই লগে থাকবা। সরি, আমার আত গেছে গি উপরে দি। আর ওটা তো আমি আপনারারে ব্যাক ক্যামেরা দি দেখাইলাই। এটা দেখইন যেন কতখান উঁচা। ও আচ্ছা, ওকে। সো, কি আন্দাজ মিলে না। তো চলউক্কা আমরা ও বিল্ডিংর ঠিক সামনে, ঠিক সামনে দি ও সাইড আছে, আমরা ও সাইডে দি আটি আটি যাইমু। আর লগে যেরা আছইন, বা, তুমি তাইন কিছু কও। আসসালামু আলাইকুম, welcome to Sylhet to London. সব দেশ বিদেশর ভাই বইন অকল বালা আছইন? আমরা মাতি মাতি সামনে দি যাই। আর আপনারা থাকউক্কা, আমরার লগে দেখাইমু আমরা সামন। আর আমরা এই 2 দিন আসলে আমরা আইতা পারছি না লাইভ, কারণ অইলো আমরা খুবই ব্যস্ত আছলাম, ব্যাটারি ফোনর charge time to time করা গেছে না। মেঘ ওয়েদারও তেমন বালা আছলো না, গেছে কাইল প্যারিস পাতলা পাতলা স্নোও দেওয়া অইছে। তো এর লাগি আর কে আছইন, সাওয়াল কাবির দেখরাম আছইন আমরার লগে। অনেকজনে আপনারা কমেন্ট কররা কেমন আছেন? আলহামদুলিল্লাহ, আমরা সবই বালা আছি। আর আমরা যাইমুগি বার লন্ডন আইছলাম, যেরা আপনারা জানইন না, প্যারিস আমরা ফাঁকানিত। আর হিবার আমরা লন্ডন যাইমুগি। চলউক্কা সামন দেখি আমরা। জাগাটা আসলে খুবই সুন্দর, আপনারা প্যারিস আইলে এখান মিস করবা না, দেখবা। এই যে মাটি দেখরা, মানে মাটির তলে আন্ডারগ্রাউন্ড আছে আস্তা ই জাগা লইয়া। ওই লগে একটা পথ আন্ডারগ্রাউন্ডর চতুর্দিকে আছে। ওই লগে ও শপিং সেন্টার আমরা আছলাম, টেমস 4। আর কে কুনান থাকি? শুভেন্দু দাদা, আমরার অ্যাডমিন, ইন্ডিয়া থাকি জয়েন অইছইন। কিতা খবর দাদা, বালা আছইন নি? ও ভাই লেখছইন 13, 2013ও সালো ভাই গেছলা, আচ্ছা। ওকে, আব্দুল ওয়াহিদ ভাই আইছলা, ওকে, 13ও। আমরা আরো আইছি, বাট যাওয়ার পথে আর কি অনকু শপিং থুড়া করা তো লাগে না নি, সো আমরা আইছলাম বেড়ানিত। আমরার অ্যাডমিন শের আলিমও জয়েন অইছইন। শের আলিম ভাই, কিতা খবর? অই যিতো নি? তো আমরার ও ভাই সাহেব, একটু নিরাই, তাইনরে মাতাই। কিতা বা, কিলা লাগের প্যারিস? খুব ভালা লাগের ভাই সাহেব। কিতা ভালা লাগছে? ও, টাউন দেখতে খুব সুন্দর। সুন্দর, আর কিতা? যারা আইছইন না, তারারে আওয়ার লাগি কইরাম, আইয়া দেখিয়া যাইতা। আচ্ছা। তো আমরা আইলাম, যাওয়ার তারার যদি লাল পাসপোর্ট থাকে না, তে আইবা কিলা? ও, লাল পাসপোর্ট থাকে না, তো যারা যারা আছে লাল পাসপোর্ট, তারা আইতা। তোমার তো দেখা যার একলাও লাল পাসপোর্ট, দেখরা নি আপনারা? পাসপোর্টও আছে, জ্যাকেটও লাল, সব তো লাল। সব তো লাল, আরো লইছইন লাল লাল জিনিস, খালি সেন্টে আর সেন্টে। শপিং করছি, খুব ভালা লাগের। আচ্ছা। বুঝছো নি, আর তো আমরা যাওয়ার পথে ই সকল শপিং তো একলা তাইনর, আর আরো তো আমরার গাড়িত আছে, হইরা ভাইয়াইন্তর লগেও আছে, সব ভাইয়াইন্তর লগে আছে, খালি আমার আত খালি, আমার আত খালি ক্যামেরা। তো আমরা সামনের দিকে যাইমুগি। আমার আত একটু ঠান্ডা আছে, যার কারণে আমার আতে কাঁপের। জানি না আপনারা কিলা লাগের। ও দেখো একটা বিল্ডিং, মানে ইনোর চতুর্দিকে সকল বিল্ডিংও গ্লাসর। তোরা কমেন্টও দেখি আপনারা। আর হাবিবা লেখছইন কিতা, nice place. So Habiba, আপনে কই থাকি জয়েন অইছইন জানাইবা আমরারে। আর কে আছইন? শুভেন্দু দাদা কিতা কইছইন? ওই, ওই, ওই তো, কিতা ওই তো শুভেন্দু দাদা, ইন্ডিয়ার খবর কিতা? ইন্ডিয়াত কিতা ওয়েদার কিলা? আমরার ইনো তো ও দেখা যায় রইদ উঠি গেছে, ও দেখা যায় মেঘ আইছে, ইনো স্নো পড়ে, ইনো তাল বুঝি না। আর আমরা তো ফুটাঙ্গি দেখাই আইছলাম, বুঝছইন না নি? আমরার ও যে ভাই সাহেব, খুব ঠান্ডা খাইছি। তাইন খুব ঠান্ডা খাইছইন, ইগুর তলে খালি তাইন খালি গেঞ্জি পিন্দা একদিন বার অই গেছলা, তাইন খুবই ঠান্ডা খাইছইন। আমিও খাইছি। আর আমরার রিপন ভাই তো আমিও ঠান্ডা খাইছি। উপরে নিচে খেতা বালিশ লাগাইয়া কাম অইছে না। কাম অইছে না। ঠান্ডায় পালাও কিতা করছে। সো আমরা সামনে দি দেখি, ইনো সামনে তারা মার্কেট লইয়া, মার্কেট নায়, এমনে ফুটপাতো কি স্টল লইয়া তারা বইছইন। ওখানো সাইডে চতুর্দিকে আমি একবার ক্যামেরা ঘুরাই আপনারারে দেখাই দিমু। আপনারা দেখইন জানো, বিল্ডিংগুলো খুবই সুন্দর সুন্দর, আস্তা গ্লাসর বিল্ডিং। আমরা চতুর্দিকে ঘুইরা দেখমু অনকু। ও আমি ঘুরাইরাম, ঘুরতে আছে দেখইন জানো। ও আজও তুরা জুম মাইরা দেখাইলাই। এরপরে অন তুরা দূরই একটা আইছি। ও আর্চটা আমার খুবই সুন্দর লাগছে, ইনোর মাঝে সবচেয়ে বেশি ওটা। একটা খুবই ভালা লাগছে, সুন্দর। ও আমরার ঘরো ফকির বেটি একজন আইছইন। No photo? No give me money. Are you Muslim? No photo, no sebasi. Okay, no sabasi. Okay, bye then. No money. ¿Y por qué fazer foto? Okay, so ইনো আসলে ফকির অকল বুঝছইন না নি, মুসলমানর ঢং ধইরা তারা বিভিন্ন কিতা করইন, অইলে ক্যামেরা তারা উঠতা নায়, নো ফটো কইন, ক্যামেরা ধরলে হইয়া যাইন গি, এর সঙ্গে আর পয়সারও দরকার লাগে না, বুঝছইন নি? ইকবাল হোসেন ভাই, না, ই আরো আমরার হুসেন আহমদ ভাই। মোস্তাক ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মইন ভাই, মইনুদ্দিন ভাই লাগছেন, আচ্ছা ঠিক আছে ভাই, ভেরি নাইস। কিতা খবর ভাই সাহেব, দেখরা নি প্যারিস কিলা লাগে? ও ভাই ওই রইদ, আমরা লন্ডনর লাখান, ও ভাই ওই মেঘ। বাট ঠিক আছে, আমরা সকল বন্ধু অকল যেরা আইছলাম সবে এনজয় করছি, দেখতা পাররা আপনারা করে দি, very nice place একটা। আর কেন আরো একটা জিনিস দেখাই, সরি, আগে যেখান আমি দেখাত আছলাম, ফকির বেটি আইয়া তাইন আমারে ওরতা দিলাইছইন, আমার ঠান্ডায় আতো কাঁপের। ও দোকা, ই আপনারা মাটির নিচে যতখান জাগা দেখরা, আস্তা ইতা আন্ডারগ্রাউন্ড, নিচে আরো চাইরতলা, তা দেখলে ডর করে। আমরার অনেকজনরে অনেকবার হারাইছি, ফোন কইরাও মিলে না, বিভিন্ন সমস্যা। তো কয়েকজন আইলে একলগে থাকবা আপনারা, আমরা অনেক প্রবলেম ফেস করছি। চলউক্কা সামনে কিতা আছে দেখিলাই। সামনের দিকে আমরার ভাইয়াইন কয়েকজনরে কইলিছি, বাট আশা করি তারা লাইভও আমরারে দেখিয়া বুঝতা পারবো আমরা কই আছি, ঠিক আছে নানি? ওকে, আমরা তুরা আরো কমেন্ট নেই। আমার আসলে দুনিয়ায় আন্দাজ লাগে, আমার চশমা বাড়াইলে এখান কালা অই যায়, সানগ্লাস অই যায়। আমরার আরো হিরো আইছইন, আবু মেরাজ ভাই, কিতা খবর? ওই জিতনি নি, দেখরা নি প্যারিস কিলা লাগে? আজকু প্যারিস দেখতে আরো লান লাগবো বা, কারণ অইলো দেখাই রাখে তো বুঝতে অইবা নানি। তো আমরা সামনে দেখি ইনো যত মানুষে উলি লাগিছে, পানিও লাগের, ফুটা ফুটা অইয়া পড়ের। তো ও বিল্ডিংও আছলাম, আগে আপনারারে কইছি, 4 দিয়া বাদে টেমস লেখা। খুবই সুন্দর শপিং সেন্টারটা। সামনে দিয়ে দেখি আরো কিতা আছে। ইনো খালি একটা বিল্ডিং বাদে আরোকটা বিল্ডিং, একটা থাকি আরোকটা সেরা, বুঝছইন নি? শের আলিম আছইন তো লগে, সেরা। তো ইনো দেখরাম মানষর ভিড় লাগছে, চলউক্কা অনো গিয়া দেখি কিতা। মার্কিন কিতা? হ্যাঁ? ও, ঝর্ণা টর্ণা আছে, অসুবিধা নাই, ঝর্ণাত আমরা যাইয়ার, আপনারা লগে থাকউক। আর কে কই থাকি জয়েন অইছইন একটু কইবা। মেরাজ ভাই কিতা কইছইন? খুবই ফাস্টে আসলে মেসেজ যার, কমেন্ট যার আপনারা। মোস্তাক ভাই, মুন্না ভাই কইছইন ভাই প্যারিস থাকি আমরার সিলেটি সুন্দর, কিতা? সিলেট সুন্দর। আচ্ছা, তাইন কইরা আমরার সিলেট, অবশ্য ভাই সাহেব সিলেট সুন্দর, বুঝছইন না নি? সিলেট অবশ্য সুন্দর। আপনে ওটা কিতা কইন? অবশ্য সুন্দর। ও দেউক্কা একই শপিং সেন্টার, মানে ইবায়দি আরক এন্ট্রেন্স, আমরা করবাজও দেখাই আইছলাম। খুবই বড় জাগা একটা, সামার টাইমও হোপফুলি আরো সুন্দর লাগবো। ইনো লাগে মেলা একটা লাগিছে, আমি দেখি চাইন ইনো আপনারারে দেখাই মেলাটা কিতা। ইনো লাগে প্রচুর মানুষ দল অই গেছইন, কিতা হাঙ্গামা চলি গেছে। ইতা কিতা মাতইন, বাংলাও মাতইন না, ইংলিশও মাতইন না, কিতা যেনে হেঙ্গের বেঙ্গের করইন, আল্লায় জানইন। বড় বড় শপিং সেন্টারও কুনু কেউ কেউ মিলে ইংলিশ বুঝইন তারা, আর নাইলে তো আমরার প্যারিসর ভাই আমরার অ্যাডমিনরে লইয়া লইয়া ঘুরছইন, তাইন মাতছইন, সকলতা বুঝাই বুঝাইয়া। দেখি ইনো কিতার খেলা লাগছে, খুব দূর থাকি দেখি। ও, খানি রে। হ্যাঁ? ফের খানি। এই, তাইন ফটো তুলতা। তাইন ফটো তুলতা, তুমি কইরা খানি দের। কের খানি দের? এ সবরে লাইন ধরাইছে, তারা ফটো তুলতো। তারা গ্রুপ আইছে কই থাকি। আসলে ইনো কিচ্ছু অইছে না। আমি দেখলাম তারা সিঁড়ির মাঝে লাইন ধরছইন, পিকচার তুলতা। তো সবে মিল্লা পিকচার তুলরা, ও দেউক্কা, আর আমরা দূর থাকি পিকচার তুলি লিরাম। সবর চশমা আছে, হলদা, লাল, খসরা, ইতো লাগে বড় সুন্দর। একটুক রইদ উঠছে দেখা যাম। আমরার প্রত্যেকটা বিল্ডিংর উপরে একটা কোম্পানি। ও দেউক্কা, আমার মুখ দেখি দেখা যায়, সরি। আমি কই ব্যাক ক্যামেরা দিছি। ও দেউক্কা প্রত্যেকটা এক একটা বিল্ডিং এক একটা কোম্পানির। টোটাল লেখা আছে, এরপরে টোল লেখা আছে, এরপরে অন্য আরোকটা কিতা প্যারিসর ভাষায়, এরপরে ও মা, ইবায় তো আরো কিতা, আমি রইদর লাগি দেখরাম না। প্রত্যেকটা বিল্ডিংও কিতা কিতা লেখা আছে। ওকে, আর কিতা? আমরার লগে আছইন কামাল মিয়া ভাই, লেখছইন নাইস প্লেস, অয়, অয়। রাবিয়া বেগম আছইন, লেখছইন এক্সেলেন্ট। সাইফুল ইসলাম আছইন, লেখছইন hello Paris. Boxer মিয়া ভাই আইছইন, তাইন আইয়াও তো আগেও পয়লা মেসিল দেখবা। হয় লেখবা দা চাইলাও, আর নাইলে কইবা ফাটাইলাও, আমি বালা ঠিকে জানি। তো আমি কমেন্ট না দেখিও আমি কইতাম পারি তাইন কিতা লেখছইন। তো হোপফুলি মনে হয় তাইন মনে হয় দা চাইলাও কইছইন, আর নাইলে ফাটাইলাও কইবা। তাইন তো আর কিছু লেখতাও চিনইন না, খালি অক্সিনও লেখইন। আচ্ছা ঠিক আছে, আরো এক ভাই আইছইন কিতা, এইন কুন দেশর আল্লায় জানইন, তাইন তো আইয়া হাই কইছইন। হক ভাই আইছইন, আমরার হক ভাই এদিন আমরার মেসেজ দিছইন ইনবক্সো, আজকে কিতা লাইভ নাই নি। তো হক ভাই আসলে আমরা ঘুরার লাগি আইছি, আর লগে যে সময় আমরা সময় করতে পারি, মোবাইলো যে সময় চার্জ থাকে, আপনারা চেষ্টা করি আমরা তুইল্লা ধরার লাগি সুন্দর জাগা। এই জাগাটা আসলে শপিং সেন্টার, আমরা শপিং ফপিং কইরা শেষ, আমরা যাওয়ার উদ্দেশ্য নিছিগি। হ্যাঁ, আমার লগে স্ট্যান্ড স্ট্যান্ড কিচ্ছু নাই, তো একটু প্রবলেম করের। আপনারা চিন্তা করবা না, টেনশন করো। গাঁও তো গাঁও গেট, এই গেট আমি আসলে স্পেশালি আজকে এই জাগাত আমার মানে কিতা অইলো গিয়া, গেটটা একবার দেখাত আইছি। গেছে বার সময় দেখাত আইছিলাম, কাজ করাত আছলা। অনকু কত ছোট লাগে, লাগে আমি আত দি ধরিলিমু। এগু দাঁড়ো গিয়া কল্লা উপরে দি চাইলে আগালে মাতালে কিছু দেখা যায় না। প্রচুর ভাইয়াইন্তে কমেন্ট কররা। তো লগে আমার সামনে দি দেখরাম ঝর্ণা আছে, খুব সুন্দর লাগের। আমিও একটু সুন্দর করিলাই দেখি। এ হে, আমার আত লাগি গেছে। ওকে, সো দেখি সামনে দি কিতা আছে। আপনারা দেখরা নি, এই জাগাটা আসলে কত সুন্দর। ঝর্ণা আছে, ঝর্ণার ধারো গেলে আশা করি আরো সুন্দর লাগবো। লগে থাকউক্কা। High, seven star Nazmul ভাই লেখছইন বালা নি। আচ্ছা, সেভেন স্টার থাকি আমরা কমি গেছি। আমরার মাসুদ ভাইরে আমরা বিদায় দিয়া আইছি, তাইন আরো একদিন থাকবা প্যারিস। আমরার অনর ম্যাপটা দেখিলাই, ইনর ম্যাপও দেখউক্কা কত জিনিস আছে, কত বড়। আসলে ইনো বারাও আনলে খবর আছে, আর শপিং সেন্টার ভিতরে তো আমরা অনেক বারা আরছি। ওকা ম্যাপটা ও জাগার খালি। আমরা নিজে কইতে পারতাম না কই আছি। I think আমরা অনো আছি। Yeah, we are here now. ও জাগাত আছি, আপনারা দেখতা পাররা নিশ্চয়। আর ও যে কিতাটা দেখাইছি ওখানো। So we are here somewhere in here. আর ও যেনে কিতা ওগু, আর যেগু দেখাইছি, একটা অইলো গিয়া ও সামনে। তো এবলা বুঝিলাউক্কা, ই সাইডেদি কততা আছে দেখার লাগি, এরপরে নিচেদি আরো কততা আছে। তো আশা করি আপনারা ই ম্যাপ দেখিয়া বুঝতা পারছইন কত কিছু আছে ইনো। ওকে, ফারহান আহমদ ভাই কইছইন, "hello." Hi, hello ভাই, সালাম। ওয়ালাইকুম সালাম ভাই, আপনে কই থাকি দেখরা? আমরারে একটু জানাইবা। আর ইনো দেখি আমরা সামনেদি কিতা আছে। তলেদি উপরেদি সাইডোবায়দি পানি পড়ের, আমরার রিপন ভাই কইরা, আমি আবার দেখছি না। আশা করি সামনে গেলে দেখা যাইবো সুন্দর। আর কে আছইন আমরার লগে? আব্দুস মহ ভাই আছইন, আপনে অতটা বুঝইন নি? আচ্ছা, আচ্ছা, আমি কিতা বুঝিনি, আপনে একটু বুঝাইয়া কইবা, আমি তো কিচ্ছু বুঝছি না। আমি বুঝবার চেষ্টা কররাম আপনারার লইয়া, আপনারা আমারে বুঝাইবা, আমি তো কিচ্ছু বুঝরাম না। আমি এটা বিল্ডিং উল্ডিং চাইরা বায়দি চাইয়াও আমি কিচ্ছু বুঝরাম না। আপনারা কইবা আমারে কিতা বুঝছইন। ওকে। ইনো পানি পড়ের, খুব সুন্দর। এরপরে দেখলাম গাড়ি বায়দি রাস্তা, রাস্তা রাস্তাও আছে, রাস্তার উপরে লাগে পানি পড়ি গেছে, ও দেখো, ও আছে পানি। ইবায়দি আবার গাড়ি চলের। প্যারিস আমরা যতখান দেখলাম, সবটা মাটির তলে, মাটির তলে আরক দুনিয়া। উপরেদি এক দুনিয়া, আর মাটির তলে আস্তা প্যারিস দেখলাম আরক দুনিয়া। যে বায়দি যাও, ও দেখো আমরার লাল কিতা পিন্ন আমরার রসিক ভাই, বড় রসিকা বন্দে, তাইন ফটো তুললা বরিলিরা। আর রাস্তার সকলটিন বিল্ডিং অইলো গিয়া গ্লাসর। আইচ্ছইন নি বাবা? ও, আমরার কিতা আইচ্ছইন? আমরার ইমরান ভাই আইচ্ছইন, প্যারিসর হিরো। কিতা খবর ভাই সাব? ইয়ো, ইয়ো, ইয়ো। ও মা, ইয়ো, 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 দেখি মারো। কিতা অত লেট কিতা আপনার? আমি তোমারে দেখি দেখি আইছি। আমি জানি, এর লাগি আমরা লাইভ ছাড়ছি, কই আর তুকানি লাগতো নায়। আমি ডাকলাম, বুঝতে দেখি কোনটায় না। আমি কইলাম, আমি ব্যাক সাইডে আছি, ব্যাক সাইডে আছি। মাসুদ ভাই কই? ও না, মাসুদ ভাই তো জানি, বুঝছেন। ও, তো আমরা ও বাজুখান দেখিলাই, এরপরে আমরা তো আর গেছে কাইলো লাইভ করলাম না, অনেক তো ইনবক্স আইছে, আমরা লাইভ করলাম না। হ্যাঁ? আঙ্গুলো বাজুত যাইমু। তো আমরা হো সাইডেও লইয়া যাইমু, আপনারা ম্যাপ জেনে, ও সাইড খান খালি দেখে আর শেষ করিলাই। তো আমরা সামনেদি এবার তো দেখিলিছি, খুব সুন্দর বিল্ডিং, আস্তা গ্লাসর দেখউক্কা। আর এখানো তো যে সুন্দর পানি পড়ের দেখলাম আমি। ঠিক আছে, সামনে কিতা আছে বা? আরে ভাই না, তে আঙ্গুল বাজু দেখিলাই না নি? হ্যাঁ। ঠিক আছে। ওই, ওই, ভাই। হ্যাঁ? এই ওই। শুটিং করছেন তো? এই না কিতা লাইভ ছাড়িছেন না এটা ওটা? ও রসিকা বন্ধু, let's go. ইটা ভিডিও কররায় নি? আমরার ই ভাইয়ে ফটো তুললা নি না ভিডিও কইরা, শহীদ অইযিরা। শহীদ অইযিরা আমরার রশিদ ভাই, পানি তুলরা, কারে দেখাইরা আল্লায়ও জানইন। ও ভাই, ই এরিয়ার নাম কিতা, কিতা ভাই? হ্যাঁ? একটু বুঝাইয়া কও আমরার ভিউয়ার অকলতরে, তারা তো আমারে কম বুঝইন, বেশি বুঝি নিছি। ই এরিয়ার নাম কিতা? ই জাগার নাম কিতা? এটা অইলো গিয়া লা ডিফেন্স জাগার নাম। লা দি? লা ডিফেন্স। লা ডিফেন্স। হয়। লা ডিফেন্স। ফন্স। আপনারা হুনছইন নি? লা ডিফেন্স। আমি বেশি বুঝি লিছি যেন কইছিলা, ঠিকও আছে। লা ডিফেন্স। হ্যাঁ? ফন্স। ফন্স, ও তো কইলাম তো ফন্স। Defence, defence minister. আচ্ছা। ডিফেন্স। লা মানে, ডিফেন্স। লা ডিফেন্স মানে কিতা? না, তে? ওটা ইংলিশ মানে ডিফারেন্স, ডিফেন্স। হ্যাঁ, ডিফারেন্স, ডিফারেন্স। ও তো লা ডিফারেন্স। বদলাইল। বাংলা সিলেটে কোন বদলাইল? ডিফারেন্স। ও তো মানে ওই জায়গায় লা ডিফেন্স en français। আমরার উবাওতে, আমরার ইমরান ভাই কিন্তু প্যারিসর সকল ভাষা শিখিলছইন, ফ্লুয়েন্ট প্যারিসর ভাষা মাততা পারইন। ঠিক আছে নি ভাই? তা কে শিখাইলো তোমারে? নাজমুল ভাই কইরা, ওকে, ব্যাগ কিতা? ব্যাগ ওতে তো শপিং করছেন ইমরান ভাই, কয়টা? ও রশিদ ভাই এলে দেখিলি। সবর গেছে আছে ব্যাগ কয়েকটা, কটা আমরা কইমু। এক একটা কুচ্চু কিনলে এক একটা ব্যাগ দিছে, তো এর লাগি একটু ব্যাগ বেশি লাগে। ও, এখান থাকি আমি ও বাজু দেখাইমু আপনারে, চলউক্কা। সব বিল্ডিং দেখাইছি, একটু গো বাজু যাইগা, তো লাগি যার। সব বিল্ডিং দেখাইছি, ইতা তো চকু বায়দি বেদনা করে, ইতা উপরেদি চাইলে ভাই। তো চলউক্কা আমরা সামনেদি যাইগি, ও যেনে গেইট একটা, গেইট একটা ডাইন দিকে আমরা অনকু যাইমু, ডাইন দিকে আরো সুন্দর জাগা আছে, আঙ্গুল একটা তো রাখছে খাইতে লাগে, বড় সুন্দর। মজা আইব কিনি? ওকে, আমরার তারা একবার আরো কিতা শপিং করার লাগি হামাইছইন, একবার বারোই গেলাম। গাড়ি তো আমরা কার পার্কও। ও হিলটনর ভিতরে। ও ওটার ভিতরে। হয়, হয়। ও দোকা। তুমি আর তো নাই তার? বুঝছি না? আচ্ছা, সময় নাই। ই আস্তা তো ট্রেন স্টেশন না নি ভিতরে? হবায় হামাইবার, হবায় হামাইবার। আস্তা নিচ ট্রেন স্টেশন। খুবই বড়। আর তো শপিং মল। ও, সব এটা হইলো গিয়া ফোর্থ ফ্লোর। নিচে আরো তিন ফ্লোর আছে। ওই, ওই, জানি আমি, দেখে আইছি, আমরা কইছি আগে যে এইসব প্রত্যেকটা, এটা বিল্ডিংর তলে আরো চারতলা বিল্ডিং নিচে আছে। আর এটা তো কইছিও আপনারারে, ই এক সাইডে দিয়ে দেখলাম মাঝখানে দিয়ে গাড়ি যার। আগে কইছি আপনারারে, প্রত্যেক, আরো এক দুনিয়াই প্যারিসও আছে মাটির তলে। আর ই আস্তা হইলো গিয়া স্টেশন মাটির নিচে। ও, ওদিকে আরো সুন্দর আছে। আমরা ও সাইডে যাই, তে রোদ বাইট্টো লইব। ওকে, আর কে আছইন আমরার লগে? আক্তার হোসেন ভাই আছইন, লেখছইন ভাই, আঙ্গুল দেখাও। আঙ্গুল দি দেখাও কইরা নি না, আঙ্গুল দেখাইতাম কইরা, ও তো আমরার আঙ্গুল। হ্যাঁ? ও আচ্ছা, ও আঙ্গুল দেখতা, আচ্ছা, ঠিক আছে, বুঝছি। আমরার আঙ্গুলটা ঠিক ও বিল্ডিংর ও সিফাবায়দি গিয়া আমরা ও বিল্ডিং অকলর খরেদি যাইমু, ইবায় আর একদিন নাই। তো দেখি আমরা গিয়া, হিবায়দি গিয়া কিতা। আর প্যারিসর কয়েক ভাই আছইন, আমরারে জানাইবা। ও আমরার হক ভাই একটা মেসেজ দিছইন। আপনারা সব বালা নি? জি ও ভাইয়া, আমরা সব আলহামদুলিল্লাহ বালা আছি। আর যেরা আপনারা জানইন, আমরা আইছি বেড়ানিত প্যারিস, আমরার লাগি দোয়া করবা, আল্লায় সহি সালামতে হিবার আমরার ঘর বাড়িত নিয়া পৌঁছাইতা। অনেক লম্বা ড্রাইভ আছে। আইজ তো লাস্ট লাইভ, আর আইজকুর ড্রাইভ তো একবারে লন্ডন আমিও বা। না, live, Facebook live তো লাস্ট আজকে প্যারিস। ও, প্যারিস আইজকু লাইভ শেষিমেশি। না, আরো দেখানি অইবো, মানে আমরার ইমরান ভাই তো আছইন। না, না, তুমি তো আমরার লাগি, হয়, আমরা সহ আইজকু প্যারিস লাস্ট। আমরা চেষ্টা করমু যাইতে যাইতে দুদিন মোটরওয়ে দুদিন আপনারার লগে একটা দেওয়া যায়। আসলে দেওয়া যাইতো না, কারণ অইলো আমরার ই লাইভ দি ছাড়ছি, আমরার ইমরান ভাইর, ও তোমার নাই তো এটা ফোন? না, না, একদম আমার। ও, তে দেখা যাউক, রিপনও আমরার মনে হয় সিমে ওটা লইলছইন প্যারিসর। দুদিন পারি আমরা আপনারারে চেষ্টা করমু, লন্ডন থাকি আইতে সময় আপনারারে ডোভার দেখাইয়া গেছলাম, ওফার। আইজকু চেষ্টা করমু ওফার ক্যালিস দেখাইবার লাগি, ফ্রান্সর সাইড দেখাইবার লাগি। দুদিন সম্ভব হয়, ইমিগ্রেশন দুদিন টাইট না হয়, তে দেখাই দিমু একটা। আর দেখাইতাম না পারলে তো আমরা ভিডিও দেখাইমু। তো আমরার গাড়ি ও বিল্ডিংর নিচে, চাইর তালাত, বুঝছো না নি? -4 না কিতা? তো আমরার বিল্ডিং ও বিল্ডিংর নিচে, চাইর তালার নিচে আরো মাটির তলে। আর কোন ভাইয়ে লেখছইন? দেলওয়ার ভাইরে ওয়েলকাম জানাইন। দেলওয়ার ভাই, ইমরান ভাই, দেলওয়ার ভাইরে ওয়েলকাম জানাইতা কেনে? বুঝলাম না, মাতো চাইন। দেলওয়ার ভাইরে ওয়েলকাম জানাইতা কইরা। ঘটনা তো আমিও বুঝলাম না। ও লেখছইন, ও দেখো। ও আচ্ছা। আমার ছোট ভাই জয়েন্ট হইছইন তো, মেরা ভাই দেলওয়ার ভাইরে ওয়েলকাম জানাইতা। আচ্ছা, আচ্ছা। তোমার ছোট ভাইর নাম দেলওয়ার নি? আচ্ছা, আচ্ছা। তো ও দেখরা, স্টেশন, যেটার কথা কইছিলাম, চতুর্দিকে হামাইবার জাগা আছে স্টেশনর ভিতরে, বারাও বইবার খুবই সুন্দর জাগা। তাও বাংলাদেশ আমরার যেলা গাছ এক একটা কাইট্টা অইলে আমরা বানাইতে পারমু, গাছ ফালাইয়া তো রাখলাই না নি বা? বুঝলে না? বেরেংসি বুয়াত। আমরা তো গাছ দি, গাছ ফালাইয়া তো রাখলে তো অই গেছে বেরেংসি, আর কিতা লাগে নি আমরার দেশো। সো, আমরারে আসলে কইছইন না, অন্য এক ভাইয়ে কইছইন ফাটাইলাও, আচ্ছা ফাটাইমু নে, আপনে কউক্কা কোন দেশ থাকি দেখিয়া দেখরা, তে বালা লাগবো। আপাতত আপনারা লাইভ দেখরা প্যারিস থাকি সিলেট টু লন্ডন। বুঝছা, কও যেনো আমরা আছলাম অনো তো। যেনো আছলাম আমরা অনো, কও আগে যেনো আমরা লাইভ দেখরা নি, তাইনর তো ইন্টারনেট নাই। ইয়ে, লাইভও মেসেজ কই দিছইন। আমার দেখায় না তো। আমিন ভাই আছইন আমরার লগে। ও বাবা, যাওয়া যায় নি আঙ্গুলর ও বাজুত? ও সাইডে দি। আমরা তো বাইরে গেলাম। রিপন নে তারা কই? ও দেখো, বিল্ডিং উঠছে, সাফ করের জন্য বা। আপনারা একটা জিনিস লক্ষ্য করউক্কা, কতখান উচাত বিল্ডিং উঠছে, গ্যালাক্সি অ্যাডভার্টাইজ দেখরাম। তো আসলে যে ক্যামেরাত জানি না অত ছোট লেখা যার কেনে, কিন্তু আমরা সরাসরি চাইলে এই বিল্ডিং আরো প্রচুর বড়। বিল্ডিং উঠি উঠি তারা বিল্ডিং ধইরা গ্লাস, উপর থাকি দড়ি দি মনে হয় লটকাইয়া সুতা দি। ইমরান ভাই একটু আসেন। হ্যাঁ? ইমরান ভাই কই এইটা? লাইভও? অনু, অনু আমরার ইমরান ভাই দেখা যার। আটো, আটো, মাতো। হুনা যার। গান একটা গাও। গান একটা গাও। সোনা বন্ধুর গান গাও। ও, আচ্ছা, আচ্ছা। ঠিক আছে, অসুবিধা নাই। আব্দুল আমরা যে গান গাই। হালিম, রিপন ভাইয়ে কিতা লেখছইন? কই বা গেছে কি আপনার মেসেজ? এরপরে আমরার আরো ভাই না বইনে আলেক্সে লেখছইন, I share already. Thank you, আপনারা যেরা শেয়ার করছইন। কই বা লিডার বড় ইমরান, এনজয় কররা। তো আপনারা যেরা শেয়ার করছইন, আপনারারে ধন্যবাদ। আপনারা আর অন্যরে সুযোগ কইরা দিছইন এত সুন্দর একটা সিটি দেখার লাগি, Paris. Rumen Bakar, come outside McDonald's. Yeah, McDonald's just on the corner. Oh, no. ওকে, আমরা আঙ্গুলটা দেখি, আমরা লাইভ শেষ করি দিমু। আর সকল ভাইয়াইন্তরে দেখাই দিমু, দেখি তারা বার গিয়া শপিং সেন্টার গিয়া কিতা কিনছইন। ওই, এমন করে সামনে গিয়া যাও, আঙ্গুল পাইবা। আঙ্গুল আমরা জানি কেন? ও, আমরা জানি, তাই আমরা ওরা একবার আইছি, নো? ঠিক আছে। আঙ্গুলটা দেখাই আপনারা শেষ করি দিমু। আবার আমরা ভাই আইতাম মনে করে কিয়? আমরা ওনার চাইর তালার নিচে আছে গাড়ি। ও উপরেদি বিল্ডিং আপনারা দেখরানি, মানষে সাফ কররা আয়না। লকটিয়া লকটিয়া বান্দরর লাখান। বাবা, লাইভ চলের সিলেট টু লন্ডন, কওছাইন কিলা লাগের? ভালা লাগের, ভালা লাগের, আমরা গেছিলাম। কই গেছলায়? ও কিতা, জিন্দাবাজার আলহামরার মাঝে। আচ্ছা। তো আলহামরার ভিতরে গিয়া আমরা শপিং টপিং করি আইছি, পুরা মাল সামান লইছি। আলহামরা তো ডিসকাউন্ট নাই, দামাদারি করছো নি? বাবা, রুমেল ভাই, তুমি কিছু কইয়া যাও। ও সাইডে, ও সাইডে, আর রইদ উস্তাদ যাইও না। আমরা বাজার করছি, আইজ গিয়া ভিতরে। ভিতরে কে বাজার করছো? মানষে কিতা বাজার কিতা বারা থাকি করের না কিতা? এই, কও, কও, বাদে কিতা? আর ও যে পাক্কা কাপড় লইছি আজকে বাচ্চাইন্ত লাগি। আচ্ছা। আর সেন্ট লইছি। আচ্ছা। লইবা লাগি, বাস। আচ্ছা। তো দাম সমান, ইংল্যান্ডর লাখান সমান দাম। কোনো ডিফারেন্স না বেশি কিছু। আচ্ছা। More or less everything same. Same. খালি ইউরোজ আর আমরা পাউন্ড আর কি। ঠিক আছে। তো আপনারা হুনছইন, আমরার স্যামসাং গ্যালাক্সি। ও দেখতা পাররা আপনারা। নয়া অ্যাড লাগার না নি? আমি তো কই মনে হয় দোর, উইন্ডোর দোর। ও আচ্ছা, ও আপনারা দেখরা, ও পুরা অ্যাডভার্টাইজ লাগার তারা। উপর থাকি লটকাইয়া লটকাইয়া গ্যালাক্সি নয়া ফোন যেগু বার অইছে ওটার বিল্ডিংর মাঝে। আমি তো কই মনে হয় তারা ওয়াশ করের দোর। আমি একটু আপনারারে দেখাই, তারা কিলা এই অত বড় একটা জিনিস লাগার, রাংসা লামাইয়া লামাইয়া, আর ও ওখান লাগাইয়া, ও উপর থাকি লামাইয়া লামাইয়া ও অনো আইছে। দুইজনে এক এক পিস লাগাইরা বিল্ডিংও লটকিয়া। ও সাইডে দি আরো হিরো আছইন, ও আরো একজন। এন আপনারা দেখতা পাররা নিশ্চয়, লামাইয়া লামাইয়া নিচে দিয়া আইরা কাগজ না রাংসা, হোয়াটএভার, এগু অইলো গিয়া আস্তা নিয়ারলি তারা শেষ কাম। নয়া গ্যালাক্সি S8 নয়া বার অইছে, আপনারা কে কে লইতা, আলমারি বাজারো উঠউক্কা। কিন্তু আন্ধার অই গেল না, আমি কিছু দেখতাম পারি না, না আমার চশমায়, তো আমার চশমায়। ওকে, চলো, আমরা অনকো আঙ্গুল দেখার, যেহেতু লাস্টর একটা দেখার রইছে, আমরা আঙ্গুল দেখাত যাইমু কি। আর ই বাজু তো দেখাই দিছি, বার দেখানির কাম নাই। আমরা আর বেশি দূরই নাই, আঙ্গুল দেখাইয়া আপনারার গেছে বিদায় লই লিমু। আর যেরা ফ্রান্সর বর্ডার দেখতা, ফ্রান্স থাকি ইংল্যান্ড গিয়া হামাইন কিলা, আপনারা আমরার লগে থাকবা। আশা করলাম আরো 5 ঘন্টা বাদে বা 6 ঘন্টা আমরা লাগবো। কমেন্ট টমেন্ট এক দুইটা পড়ি না কিতা? ও, কমেন্ট তোমার ওগুত পড়ো, আমি কিছু দেখরাম না, নাইলে তুমি পড়ো। ও দেখরাম রুহেল চৌধুরী ভাই লেখছইন, হ্যালো, হ্যালো। ওকে। নুরিন ইলমাই দিছইন, what's the speciality of that place? ইটা অইলো গিয়া এমনে টুরিস্ট এক জাগা, মানুষ আইন ফাকাইবার লাগি, বেড়াইবার লাগি, খরচ করবার লাগি, শপিং সেন্টার আর কি। আচ্ছা। আর কিতা? ও তো এমনে ফাকাইলা, দেখলা, সুন্দর লাগে আর কি। তোমার কিলা লাগছে? আমার খুব ভালা লাগছে। তুমি সকলরে দাওয়াত করবায় নি? অনেক ভালা লাগছে। আমরা যাই, আমরা সময় তো খাসা লইলিছি, আমরা যাইতাম কি লন্ডন, আমরা যাইতাম না। লাইক, সময় তো ক্লোজ। আচ্ছা। যাইতাম কি আমরা, আমরা আরো মনে হয় আরো 2-3 ঘন্টা বাদে আমরা মনে হয় রওনা দিলাইমু। ও, আমরা ওখানেও উত্তর দেওয়াত আছি। তো আমরা যাইতাম চাইরাম না, তো আচ্ছা, যাওয়া লাগবো। নীলিমার, হিদিনকু তো আমরা কমেন্টর উত্তর এটা দিছলায় না নি? তো নীলিমায় আমরার সিলেট টু লন্ডনো একটা কমেন্ট দিছইন। আপনার, মানে হয়তো ভাতিজা বা কেউরে, কিন্তু আমরা সিলেট টু লন্ডন টিমর অনেক ভাইয়াইন্তর ভালা লাগছে না। তো আপনারা উত্তর দেওয়া অইছে, আপনারা বিস্তারিত মাতবা। দীপ লতিফে কইছইন, আমরার লাখান অভাগা মিডিল ইস্ট অকলরে ইতা দেখানির লাগি আপনারারে thanks. ধন্যবাদ, ধন্যবাদ। আরো দেখাই অভাগা কইলা কেনে বা? আমি তো কই ভাগ্যআলা আপনারা, কারণ অইলো আমরার দেশো অনেক মানুষ রইছইন, তারা মিডল ইস্টও দেখছইন না। হ্যাঁ। ও তো এই জাগাত আর্মি আইছইন। আর্মি, দেখি। আর্মি একটুক দেখি। ও ভাই সাহেব, ইমরান ভাই সাহেব, একটু করে দিয়া আর্মি একটুক দেখাইলাই। তারা বড় বড়, বড় বড় বন্দুক থেকে ইন্দা বুঝছইন নি? বড় বড় কুট লাগাই আটরা। সিকিউরিটি। তা ডর করে। ঠিক আছে। আঙ্গুল ওখান থেকে একটু দেখিলাই। আর কান্দার থাকি দূরই থাকি একবার দেখাইলাই, নাইলে বুঝা যাইতো নায়। আঙ্গুল। কতখান বড় আঙ্গুলটা বুঝা যাইতো নায়। তো আপনারারে দেখাই একটা আঙ্গুল, ও আঙ্গুল আর কি, বুড়ি আঙ্গুল। বুড়া আঙ্গুল যেটারে কয়। আঙ্গুল, হয়। ও আঙ্গুল। আমারও বুড়ি আঙ্গুল দেখা উপরে দিয়ে উঠি যায়। তো অইলো গিয়া, সরি, আমার আঙ্গুল লাগি যায় গিয়া। আমরা যে সাইড দেখাইরাম আর যে সাইডো আপনারারে লইয়া যাইরাম, আপনারা নিশ্চয় একটা আঙ্গুল দেখতা পাররা। রুবেল আহমেদ চৌধুরী দিছইন, হাই, ওয়েদার কেমন ভাই? Cold or summer? মোটামুটি আধা আধা। না, ও অনকু থুড়া একটুক রইদ উঠছে, আপনারা দেখতা পাররা। আস্তা আছে, বাট রইদ আছে। থুড়া নায়, পুরাও শীত আছে। ইয়েস্টারডে তো স্নো অইছে পাতলা পাতলা। সান আছে। অনকু একটুক রইদ উঠছে, আমি তো কিছু দেখতাম পাররাম না, চশমা লাগি কালা অই গেছে। গেলগা আমরা ও জাগাত যাইমু, যেখানো বুড়ি আঙ্গুল একটা আছে, একবারে ধার থাকি দেখাইমু আপনারারে। ভাই, এখন চলো, চলো, চলো। বাবা, আমরার রসিকা বন্ধু মাতছইন না। রসিক ভাই তো কিতা ভাই, না? সুন্দর অইছে পানি। পানি সুন্দর? অয়, অয়। পানি তো সকলানোর সুন্দর। না, না, খাইতেও সুন্দর, দেখতেও সুন্দর। দেখতে সুন্দর। বাতাস একটা কাম করি রাখছে, ওই যে। হ্যাঁ। খুব সুন্দর, পানি আমার তো ভিজাই দিছে। পাইতে ভিজা। ও, পানি আইয়া পড়ছে তো। আচ্ছা, মুখো আইয়া ছিটকা পড়ছে। খুব সুন্দর, সুন্দর জাগা, বুঝছো নি? ভালা লাগছে? ভালা লাগছে। আর আইতায় নি প্যারিস না অন্য দেশো? আর তো যাইবার মনে কর না, বুঝছো নি? বাড়ি যাইতায় মনে কর না? না, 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 না। এখানে বা। তো তোমার কি আফটা থাকি দিতায়? থাকি দিতাম, বুঝছো? নেক্সট টাইম আইমু নি আমরা আরেকবার। হয় নি? আইমু তো বল, সকল মিলে আরো বেশি মানুষ লইয়া আইমু, বুঝছো নি? আচ্ছা। আমরা প্ল্যান করি আর আরেক দেশো যাইতাম, তো আমরার ভিউয়ার্স সকল যেরা দেখরা, আমরারে কইবা কোন দেশো সবাই দাওয়াত যদি দেও, প্রবাসী যারা আছে, আপনারারে আগে কওয়াত আছলাম, প্রত্যেকটা বিল্ডিংর কোম্পানির নাম লেখা আছে, তারা যে একটাও করইন না, নেইন, তারার ভাষায়। ও দেখউক্কা, খুবই উঁচা উঁচা বিল্ডিং, এই বিল্ডিংর নাম। ও আরো একটা বিল্ডিং আছে, আর ও আরো একটা কালা বিল্ডিং। আমি কিচ্ছু দেখরাম না তো, কালা অই গেছে রাস্তা। ও সরি, আরে ও, তো আমরা যাইগি, আঙ্গুলর কান্দাত আইছি দেখরাম। আপনারা দেখতা পাররা নি কত বড় একটা আঙ্গুল। বুড়ি আঙ্গুল। বুড়ি আঙ্গুল। সুন্দর লাগে তারা। একবারে দারো গিয়া দেখমু আমরা কত বড়। আসলে আপনারা হয়তো ক্যামেরাত আন্দাজ করতা পাররা না, বাট এই আঙ্গুলটা খুবই বড়। আমরার শফিকুল ভাই, কাতারর অ্যাডমিন ভাই সাহেব, কি হয়, আমরার খাইরুল ভাই সাহেব আইছইন, এবলা মজার ডম্ব বা, খাইরুল ভাই। হ্যাঁ, ইউক্রেনর আমরার খাইরুল ভাই, খাইরুল ভাইর লাইভ দেখতেও আলাদা লাগে রে বা, যে মজার মজার মাত। সেদিনকে গিয়া কইরা সিলেটিরে বুঝিন মাটি, মাটির তলেও গিয়া পাওয়া যায়। মাটি খুঁজলেও বুঝিন সিলেটি অকলতরে মিলে। এখন ডায়লগ, এরা মাইন্ড কইন ভাই সাহেব, এটা ডায়লগ। হ্যাঁ? ও ইলিয়াস ভাই, তুমি কিছু স্পেশাল কিছু কও প্যারিসর। কিলা লাগলো? সুন্দর সিটি আর কি। দেখতে চাইলে আইয়া দেখে দিতা। আচ্ছা। প্যারিসর ভাষায় কিছু কও। তুমি তো আস্তা প্যারিসো মানষরে মাতাইতে মাতাইতে হেরান করিলায়। তো প্যারিসর ভাষায় কিছু কও। কিতা কইতাম? হ্যালো কইন কিলা প্যারিসর ভাষায়? হ্যালো কইন লাগা বনজুর। বনজুর। হয়। আর ইংলিশ জানো নি কান যেনে তুমি বারবার সকলেও গিয়া কও, আগে ইংলিশ জানো নি কান কিলা কও? Parlez l'anglais? Parlez l'anglais? এর মানে কি, ইংরেজি কথা মাততে পারো নি? মাততে পারো নি, ইখান তো তুমি সকলরে গিয়া জিকাইছো। তুমি কইলায় oui, এর মানে অয়, তে তো ইংলিশ oui মানে অয়। Oui মানে অয়, তে তো না, তুমি ইংলিশ আর ইংলিশে oui রে কিতা কয়? হ্যাঁ, ইংলিশে oui তো ইয়েস। আচ্ছা। আর যদি কয় no, তে তো একে বুঝে না। পিলারর উপরে দি লাইভ করি করি দিরায়। তো আমরা আঙ্গুলর ধারো আছি, আপনারা দেখতা পাররা। খাইছে আমারে, আমরার ইমরান ভাইরে বেরিয়ে বেরিয়ে হে। ইমরান ভাই, ঠিক আছো নি? হ্যাঁ? Oui. এর মানে yes. Yes, yes. Yes, man. আচ্ছা, আমরা অনো থুড়া পিকচার তুলিলিমু, আর ওখানে এবলা শেষ করিলিমু। আপনারা ওবায় দিয়া আইন দুদিন, তে আমরা করে দি বুড়ি আঙ্গুলর একটু গুটি দিমু। তো দেখরা আরো প্রচুর জাগা আছে যাইবার, দেখবার, বাট আমরার আর সময় নাই, কারণ অইলো আমরার গাড়ি ছাড়িতে অইবো। আমরা লন্ডন যাইবার সময় লন্ডন যাওয়ার সময় আইছে, আর আমরা অনো কয়েকটা পিকচার তুলিলিমু ও বুড়ি আঙ্গুলর ধারো। আর ভাই সাহেব অকল ওবায়দি লাইন ধরি লাগো, আমরা সবরে সালাম দিলাইমু আর দোয়া চাইলিমু আমরা। আইওগা, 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 সিলেট, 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 সিলেট। একটু লাইন ধরো, একটু করে দিও বাবা, তোমরা আমায় যাও ওখানে ক্যামেরা ভাই। সিলেট, সিলেট, ওলা লাইন ধরি বাবা, যাতে সবরে ধরা যায়। সবরে ধরছে নি? আমরা সিএনজি কই? ও, সিএনজি আইবো, সিএনজি আইবো, আমরা হিলটনর ভিতরে সিএনজি। আচ্ছা, ঠিক আছে। বাইবার। ড্রাইভার, ড্রাইভার সাহেব। সিলেট, সিলেট, সিলেট। ওকে, সো আপনারা দোয়া করবা, খালি ইমরান ভাই বাদে আমরা সবর লাগি, কারণ অইলো আমরা সব লন্ডনর উদ্দেশ্যে রওনা দিলাইতাম। আমরা যাইতাম, তুমি তো আরো না আছো। দোয়া তো ই করতা, বাট আমরা যাওয়ার লাগি একটু এক্সট্রা করতা। তুমিও করবায় নি? ঠিক আছে, তুমি না করলে অইবো, থুড়া টেকা চকলেট উকলেট দিলাইলে অইবো। আমরা ইমরান ভাইর লাগি আসলে দোয়া করবা, খুব ভালা মনের মানুষ। আপনারা কেউ যদি আইন আর আমরার ইমরান ভাই সিলেট টু লন্ডনর সাহায্য সহযোগিতা নিতা চাইন, অবশ্য যোগাযোগ করবা আমরার ইনবক্সো। ফুল ল্যাঙ্গুয়েজ জানইন, ফ্রান্সর ভাষা, আপনারারে আশা করি সময় দিবা, হেল্প করবা কেউ যদি নায়। আর আপনারারে ধন্যবাদ আমরার লগে থাকার লাগি, আর আমরার লাগি দোয়া করবা যাতে আমরা আল্লায় বালায় বালি আমরারে নিয়া আইবার ফসাইতা পারইন। আপনারা কিছু কইতা চাইবা নি? শেষ? ঘরবালিরে কইতা নি যেনে আমরা আইয়ার? আমরা আইরাম লন্ডন বাসীরে জানাই। কই যায় গিয়া বইয়ের ভাষায়। আচ্ছা। কই তারে, যেতে নাহি দেব হায়, তবু যেতে হয়, তবু চলে যা। আচ্ছা। আর আছে আমি তোমার জানতে যাইতে দিতাম চাইয়ার না। আচ্ছা। কিন্তু এটা মানে নিয়তি মানতে অইবো, তুমি যাইতে অইবো। আর তোমার জানতে ছাড়তে অইবো। আর একটা কথা আমি কইলাই, ইমরান ভাই খামিয়া। ইমরান ভাই আমরার লাগি ঠিক এক হাপ্তা বিদেশ, বাড়িত অফ লইয়া আমরারে ফাঁকাইছইন, বেড়াইছইন। তো আর আমি যদি তোমার জানতে যাই, তুমি জানাই নিলাও। আমি লইতাম না। আমি লইতাম না রে ভাই। আমি লইতাম না। কইরা রে ভাই। তো এনিওয়ে, আমরা ইনভাইট করছি আমরার ইমরান ভাইরে, আশা করি আরো মানুষ আইবা, আমরার লগে থাকবা, লন্ডন অই আমরা আলাদা কইরা দেখাইমু। তো সবাই একলগে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, ভালা থাকবা। সবাই শেয়ার কইরা যাইবা, প্লিজ। লাইভ যায় না কেনে বা বন্ধ অয় না কেনে, তারার লগ থাকি আমরারে যাইতে দিল না, শেষ করো। সিলেট। সিলেট, সিলেট, ঢাকা, ঢাকা।